แล้วมีคำถามหนึ่งเกี่ยวกับว่า บางคนที่ว่าเอาอาหารจากวัดไปกินบ้านผิดบ่ ในกรณีที่ว่าพระเอาแล้ว เหลือจากภิกษุสงฆ์เพิ่นเอาเรียบร้อยแล้ว นี่คือว่าที่เหลือนั่นก็ย่อมเป็นประโยชน์แก่อุบาสกอุบาสิกาตลอดทั้งสรรพสัตว์ทั้งหลาย นี่คือเพิ่นอนุญาตให้ไปแล้ว บ่ผิด บ่ผิด บ่บาป แต่ว่าอันที่ไปหลอยเอาต่างหากที่เพิ่นบ่อนุญาตนั่นน่ะผิด อย่างบ่ว่าแต่อาหาร สิเป็นมาม่าปลากระ ไอ้พวกประเภทอาหารมาม่า ปลากระป๋อง กาฟงกาแฟ น้ำปูน้ำปลา ผงชูรส ลักหลอยเมือใส่เฮือนโดยบ่นั่นก็ผิด อันนี้ บัดนี้สิเป็นหมากจกก็ตาม เสียมน้อย เสียมเหี้ยน กุ้นดุ้น อันหนึ่งก็ซ่าง ผิดเบิด ยายอ้วนเอาคืนมาเด้อ เอาอันใดไปแน่หั่นน่ะ และอันนี้ผิด แล้วก็หลายๆ อย่างที่ผู้เพิ่นอยู่พุ้นละอเมริกา เพิ่นถามมา ถ้าเฮาสำนึกได้แล้วว่าสิ่งใดที่เพิ่นบ่ได้อนุญาตให้เฮาเอาไปนี่ สิ่งใดที่เพิ่นบ่ได้อนุญาตเด้ คำว่าอนุญาตนี่ต้องผ่านสงฆ์ คำว่าสงฆ์สี่องค์ขึ้นไป เพิ่นตกลงกันแล้ว ปรึกษากันแล้ว หรือว่าเพิ่นสิมอบอำนาจให้ผู้เดียว ว่าแล้วแต่ท่านสิจัดการ แล้วผู้นั้นอนุญาตได้ หรือสงฆ์ทั้งสี่อนุญาตได้ บ่แม่นอนุญาตโดยภิกษุนักบวชนั่นเข้ามาเป็นญาติของตัวเอง เป็นหลาน เป็นลูก หรือเป็นหยังล่ะ ถือวิสาสะ โดยการเอาให้เลย โดยบ่ได้บอกแก่หมู่สงฆ์ อันนี้ผิดนะ อันนี้ลึกลับอยู่ อันนี้บ่ค่อยมี เขาเจ้าบ่ค่อยเว้าปานใด ให้โดยส่วนตัว แต่ว่าเอาของสงฆ์ คำว่าของสงฆ์ของกลาง อย่างสังฆทาน เขาเจ้ามาทำสังฆทานสิเก็บไว้ในห้องกลาง ห้องกลาง แต่ว่านี่ด้วยความเสน่หา โดยความเป็นญาติกันก็เอาให้กัน หรือโดยความเสน่หากับบุคคลที่รักผู้ใดผู้หนึ่งพอใจเอาให้กัน จั่งซี้นี่ก็ผิด เพราะว่าบ่ได้รับอนุญาตจากสงฆ์ทั้งสี่ คือเพิ่นปรึกษากันแล้วเด้ สิเปรียบเทียบคือตัวอย่างที่สังฆทานมานี่ เฮาถามกันก่อนเด้ ผู้นี้สิเอาหยัง ผู้นี้สิเอาหยัง ผมบ่เอาดอก ถ้าบ่เอาแล้วสิเอาไปให้หมู่เขาเจ้ามาวัดเด้นี่ สิเอาไปแจกเด้นี่ แน่ คือเขาเจ้าก็ นี่คือเอิ้นว่าตกลงกันแล้ว บางทีก็ให้เพิ่นถือไปให้เลย นั่นล่ะ แล้วก็อีกอย่างหนึ่งก็คือว่าเพิ่นอนุญาต ทั้งสี่นี่ตกลงกันอนุญาตว่าแล้วตั้งแต่องค์นี้ให้ผู้นี้จัดการซะ เพิ่นก็มีสิทธิ์ในผู้เดียวได้คือกัน แต่ว่าก่อนสิผ่านทั้งผู้เดียวนั่นน่ะ คือว่าเฮาปรึกษากันแล้วเด้ ผู้ใดสิเอาหยัง เลือกเอาเด้อ นั่น เพิ่นก็บ่เอา บ่เอา บ่เอา บ่เอาแล้วผมสิเอาไปพุ้นเด้อ ว่าเอาไปแจกคนมาวัดเด้ จั่งซี้ บ่เป็นหยัง แต่ว่าด้วยสำนึกของแต่ละคนที่เข้าใจว่าเจ้าของนั่นน่ะ แม่นถ้วยกระเบื้องแตกอันเดียวก็ผิดเด้ บ่แม่นธรรมดา และจงใจลักนี่ก็หังผิดคักแล้ว มันจงใจอยู่แล้ว แม่นจงใจหรือบ่จงใจมันก็ผิดทั้งเบิดล่ะ ถ้าบ่ได้รับอนุญาตจากหมู่สงฆ์แล้ว หรือสงฆ์เพิ่นได้ตั้งไว้ว่าให้ผู้นี้เป็นผู้จัดการผู้เดียวจั่งซี้ เฮ็ดจั่งใดสิเพิกถอนคืนได้ ก็คือว่าให้ชำระหนี้สงฆ์ เฮาเฮ็ดอยู่ไส เฮาเอาหยังไปแน่ เอาซ้อน เอาบ่วง เอามีด หรืออิหยังก็แล้วแต่ที่บ่ได้รับอนุญาต บ่ว่าต่างๆ นั้นเด้ ฟืนอันหนึ่งก็เป็นเด้ ถ้าว่า ถ้าขอเพิ่นแล้วบ่เป็นหยัง ฟืนหนึ่งก็เป็น แล้วจั่งว่าให้ไปชำระหนี้สงฆ์ด้วยเงินจำนวนหนึ่งก็ได้ นี่ข้าพเจ้าเคยหยิบฉวยเอาของสงฆ์ทั้งที่ตั้งใจและมิได้ตั้งใจมาก่อน ข้าพเจ้าขอชำระหนี้สงฆ์ นั่นแหละ ก็คือมันสิสบายใจเองในเจ้าของเองดอก ข้าพเจ้าขอชำระหนี้สงฆ์ด้วยเงินจำนวนนี้ก็ว่าไป 10 บาท 20 บาท แล้วแต่ หรือถ้ามันบ่อยากหนำใจ คิดว่ามันสิบ่สิ้น เฮามีเงิน ตามธรรมดาแล้ว ถ้าในการชำระหนี้สงฆ์นี่คือสร้างพุทธรูป 4 ศอกขึ้นไป ก็คำว่า 4 ศอกก็เท่ากับความสูงของเจ้าของเองนั่นแหละ คนสูง 4 ศอก หน้าตัก 4 ศอก จากเข่าซ้ายหาเข่าขวา 4 ศอกขึ้นไป เป็นการที่สร้างผู้เดียวก็ได้ ที่นี่สำหรับคนที่บ่มีทุนที่สร้างผู้เดียว ให้เอาไปร่วม ในเห็นเขาเจ้าหล่อพระอยู่หม่องใดก็ตาม หล่อพระอยู่ไสก็ซ่างนี่ คือเฮามีความผิดในใจ คือเฮาคิดได้อยู่แล้วว่าเฮาเคย นี่ เฮาสินำเงิน 100 200 นี่ ไปชำระหนี้สงฆ์ไว้ เฮาเคยเอาสิ่งนั้นเอาสิ่งนี้ มันคิดได้ นี่ สาธุ นี่ข้าพเจ้าขอถวายปัจจัยนี้ เงินนี้เนี่ย พื่อเป็นการชำระหนี้สงฆ์ที่ข้าพเจ้าได้เคยละลาบละล้วงเอามาโดยไม่ได้รับอนุญาตจากหมู่คณะสงฆ์ ก็สาธุซะ แล้วก็ไป แล้วก็เอาทานไป ซุมื้อนี้มันออนไลน์เนาะ นึกในใจก็ได้ ถ้าอยากสร้าง ถ้าอยากชำระ นึกอยู่ในใจ หมายถึงว่าเฮาเห็นข่าวว่าเขาเจ้าปั้นพระหล่อพระอยู่วัดนั่นวัดนี้ หม่องหั้นหม่องนี้ โอนเงินเข้าไป แต่ว่าก่อนที่สิโอนก็ให้อธิษฐานแบบนี้ ให้นึกแบบนี้ ข้าพเจ้าขอได้ละลาบละล้วงเอาของสงฆ์โดยไม่ได้รับอนุญาต ทั้งที่ตั้งใจและไม่ได้ตั้งใจ ทั้งที่นึกได้และไม่ได้ก็ช่าง เนี่ย ข้าพเจ้าขอชำระหนี้สงฆ์ด้วยเงินจำนวนนี้ 100 200 ก็ซ่าง แล้วโอนไป นั่นแหละ มันก็สบายใจเอง อันนี้หนึ่ง บ่แม่นว่าตั้งแต่สิปั้นพระเด้อ บาดนี้ การสร้างกุฏิวิหารนี่เป็นวิหารทาน นี่ก็สามารถชำระได้โดยการอาศัยเว้าแบบเดียวกันเมื่อกี้นี่ อธิษฐานแบบเดียวกัน หรือมีที่ใดที่ซื้อธรณีสงฆ์ ที่ดินสงฆ์ สร้างวัด สร้างวิหาร สร้างพุทธรูป ตลอดทั้งธรรมทาน สี่อย่างนี่แหละ นั่นแหละ ให้ชำระกันแบบนั้น สำหรับผู้ที่บ่สบายใจในเรื่องนี้ เพราะนี่เป็นบุคคลผู้มีสติแล้ว ระลึกนึกถึงความผิดความถูกของเจ้าของได้แล้วนี่ ต้องการชำระ ตามธรรมดาแล้วพื้นฐาน ถ้าบ่ดี มรรคเบื้องสูงขึ้นไปอีกก็บ่อาจสามารถได้ เพราะว่ามันสิมีเครื่องรั้งเด้อ นี่สำคัญนะ เฮาต้องชำระพื้นฐานเบิดซะก่อน การภาวนาจั่งสิเป็น เจริญขึ้นไปในทางมรรคเบื้องสูงอีกต่อไป นี่แหละจั่งว่า คือกันล่ะกับคนสิมาบวช สมมุติว่าในเรื่องทางโลกๆ จั่งซี้ หนี้กูก็บ่มีจักบาท อันนั้นอันนี้กูก็แบ่งปันให้ผู้นั้นผู้นี้ไว้เบิดเรียบร้อยแล้ว จัดสรรลงโตไว้แล้ว ให้ลูกให้หลาน ให้ผู้นั้นให้ผู้นี้ลงโตแล้ว สบายใจในทางโลกแล้ว ยังตั้งแต่ความยึดมั่นถือมั่นภายในใจ คือความอาลัย คือความลึกเข้าไปอีก ในความรู้สึกกับผู้นั้นผู้นี้ กับสิ่งนั้นสิ่งนี้ซื่อๆ นี่ก็คือเทียบเอาว่า ทางโลก หนี้สินก็ใช้หนี้ไปแล้ว ธ.ก.ส. ก็ใช้แล้ว หนี้หมู่บ้านก็ใช้แล้ว นั่นอันนั้น หนี้คนผู้นั้น หนี้คนผู้นี้ใช้เบิด บ่มีเครื่องกังวลใจแล้วในเรื่องนี้ จั่งซี้ นี่คือสบายใจ นี่ก็คือกันกับการชำระ บัดการชำระหนี้สงฆ์อันนี้ มันเป็นเครื่องที่ลึกเข้ามาแล้ว เกี่ยวกับการเอาของสงฆ์ไป นั่นแหละ เทียบใส่กันเอา คนเฮาถ้ามาบวชเลย ทั้งที่มีหนี้อยู่ มันกังวลเด้ มันสิไปเฮ็ดหยังได้เนาะ หนี้อันนั้นก็ยัง ธ.ก.ส. ก็ยัง หนี้หมู่บ้านก็ยัง หนี้บุคคลทั่วไปก็ยัง มันสิเอาหยังได้ งวดรถก็บ่ทันได้เบิด มันสิได้บ่ แม่นบ่ล่ะ ใหญ่หมาน จั่งซั้นแหละ อันนี้คือพ่อใหญ่หมานนี่ ลาวบ่มีหนี้หยังจักอย่างแล้วนี่ เนี่ย คือมันปลอดแล้ว เอิ้นว่าปลอดจากอุปสรรคภายนอก ยังแต่ภายในแหละว่าเจ้าของสิชำระใจของเจ้าของได้สะอาดดีบ่นี่ นี่แหละ เอาไปเทียบเบิ่งเอาอันหนึ่ง จั่งว่าที่เขาถามผู้เพิ่นอยู่อเมริกา เอาไปเฮ็ดซะเด้อ ชำระซะ เฮาบ่มีเวลาไปวัด แต่ว่าเฮาก็นึกในใจของเฮาเองนั่นแหละ เวลาเฮาสิถวายเงิน ร่วมเพาะหล่อพระอยู่ไสก็ตาม ปั้นพระหล่อพระอยู่ไสก็ตาม หรือเขาเจ้าสร้างธรณีสงฆ์อยู่ไสก็ตาม แล้วก็หนังสือธรรมะจั่งซี้ หนังสือธรรมะกับวิหาร สี่อย่างนั่นแหละ เฮ็ดไป แล้วก็สังเกตใจเจ้าของ ถ้าเฮาได้เฮ็ดแล้วปุ๊บ มันสิเกิดความโล่งๆ ดอก โล่งในความรู้สึกเจ้าของเองที่ว่าเป็น บ่มีแนวคาแล้วเฮ้ยกูเนี่ย นึกเอาโลด ทั้งที่ตั้งใจและไม่ได้ตั้งใจ ทั้งที่มีมาแล้วในอดีตจนถึงปัจจุบันขณะนี้ คนเฮาทำผิดอิหยังอันใดอันนั้น มันก็คาอยู่ในความรู้สึกในใจของเจ้าของเองนั่นแหละ ถ้ามันได้ชำระจุดนี้ กูได้เฮ็ดแล้ว มันก็โล่งออกไปของมันเอง นี่แหละจั่งว่าตอบคำถามหมู่นี้